지난 2월에 열린 제74회 베를린 국제영화제, 알 수 없는 소리의 구호가 들리기 시작합니다. 보통 팬들이 자신이 좋아하는 스타를 응원하러 왔다면 스타의 이름을 부르거나 높은 환호성이 들릴 텐데요. 이건 마치 바다사자들의 울음소리 혹은 아저씨들이 모여 권투 경기를 응원하는 소리처럼 들립니다. 바로 배우 마동석이 레드카펫에 나타나자 기자들이 외친 환호성이었습니다. 이들은 사인을 받으려고 몰려든 팬들인지 취재를 하러 온 기자인지 구분이 가지 않을 정도로 팬심이 가득한 환호를 멈추지 않았습니다. 공정한 기준으로 기사를 써야 하는 외신 기자들조차 마동석 핵주먹에 무조건 열광하는 이유는 범죄도시의 마석도가 아무런 걱정 없이 편한 마음으로 볼 수 있는 든든한 영화이기 때문입니다. 이번 베를린 국제영화제에 범죄도시4가 월드 프리미어 초대작으로 상영됐을 때 영화 전문가들은 새로운 관객을 사로잡지 못할 순 있지만 기존 팬을 실망시키진 않는다는 평가를 내놓았습니다. 권선징악이 뻔한 결과임이 분명한 범죄도시 시리즈를 믿고 보는 이유는 악당이 완전히 소탕될 거라는 사실을 시작부터 알고 본다는 것인데요. 그만큼 주인공이 다치거나 질까봐 마음을 졸이거나 스트레스를 받을 필요가 없는 영화라는 뜻이기도 합니다. 외신들의 반응 역시 매우 뜨거웠습니다. 말이 필요 없는 완벽한 영화, 가장 짜릿한 오락 액션, 거부할 수 없는 강렬한 재미, 가장 안전한 나라에서 만든 가장 위험한 액션, 통쾌하고 즐겁고 시원하다라며 해외 언론의 호평이 쏟아졌습니다. 영화 시리즈 사상 가장 강력한 액션과 유머로 해외 영화제에서 극찬을 받은 이후 국내 관객들까지 사로잡고 있는데요. 영화 범죄도시4가 개봉 이후 15일째 박스오피스 1위를 이어가고 있습니다. 1000만 관객 달성까지 100만 명 정도가 남아있는데요. 헐리우드 신작 혹성 탈출 새로운 시대 개봉으로 조금 꺾일 것이라 예상됐지만 전혀 그렇지 않았습니다. 범죄도시4는 개봉 2일 만에 100만 관객을 돌파했고 매일 기록을 경신하며 올해 1000만 관객 최단 기록에 오를 것으로 예상됩니다. 범죄도시 시리즈는 괴물형사 마석도가 광역수사대와 함께 범죄 소탕 작전을 그리고 있습니다. 범죄도시3에서 신종 마약 사건을 해결하고 3년 뒤 괴물형사 마석도와 서울광역수사대는 배달앱을 이용한 마약 판매책을 수사합니다. 수배 중이던 앱 개발자가 필리핀에서 무참히 당한 걸 알게 된 마석도는 배후의 IT 기업가 장동철, 특수부대 용병 출신 백창기의 대규모 온라인 불법 도박 조직이 있음을 알게 되고 사이버 수사대, 필리핀 경찰과 함께 대대적 공조 수사로 또 한 번 악당들을 싹 쓸어버리는 범죄 소탕 작전을 그리고 있죠. 아는 맛이 무섭다는 말처럼 배우 마동석의 독보적 액션과 권선징악의 선명한 이야기를 보기 위해 극장을 찾는 관객이 줄을 잇고 있는데요. 첫 등장부터 마석도는 액션으로 웃음을 터뜨리게 합니다. 오토바이를 한 손으로 잡아채는가 하면 마약 속을 쇠창살을 맨손으로 뜯어냅니다. 시민들의 안전이 위협당한다면 칼잡이 악당과 맨주먹으로 난투극도 벌입니다. 해외 반응 역시 뜨겁습니다. 한국과 동시 개봉한 나라들을 포함해 미국, 캐나다, 영국, 이탈리아, 스페인, 인도, 중동 등 164개국에 선판매되는 쾌거를 이뤘습니다. 미국 연예매체 버라이어티는 한국 박스오피스 범죄도시4가 두 번째 주말에 5,500만 달러를 돌파했다는 제목의 기사에서 혹성 탈출 새로운 시대의 개봉에도 불구하고 범죄도시4가 모든 경쟁을 휩쓸었다고 전했습니다. 또한 압도적인 박스오피스 1위에 등극했을 뿐 아니라 압도적인 점유율로 2024년 가장 높은 오프닝 스코어를 기록했다고 보도하고 있는데요. 시리즈 도합 16억 8,100만 달러, 우리 돈 약 2조 2,862억 원의 흥행 기록을 세운 혹성 탈출조차 이 영화의 인기를 넘어서지 못하고 있는 것이죠. 미국 영화 매체 로저 이버트는 지하 세계에서는 짐승경찰이라고 불리지만 마음만은 연약한 마석도가 돌아와 더욱더 세게 악당들을 혼내준다고 전하고 있는데요. 매체는 이번 영화가 다른 범죄도시 시리즈와 마찬가지로 형사 액션물과 범죄물의 혼합, 권선징악의 구도, 적절한 코미디의 배합, 후반부 대결전 등 어느 하나도 절대 놓치지 않았다고 평가합니다. 그래서 글로벌 팬들이 그의 주먹 액션에 또 한 번 열광하고 있다는 것이죠. 또한 여느 한국 영화들처럼 악당들에게도 나쁜 짓을 할 수밖에 없는 서사가 존재하는 것이 아니라 그냥 나쁜 사람이기 때문에 나쁜 짓을 하고 나쁜 짓을 했기 때문에 참교육을 당하는 심플한 구조가 팬들을 더욱 끌어들이고 있다는데요. 해외 영화 평론가들은 이 시리즈에 대해 어쩌면 누군가는 이를 정영화라고 무자비하게 표현할 수도 있겠지만 사실은 같은 주제를 더 재미있게 표현하기 때문에 신뢰할 수 있는 이라는 말이 훨씬 더 적절하다고 전했는데요. 팬들은 마동석이 격렬한 격투 장면을 보여주고 난투극 사이에도 재미있는 웃음과 감동까지 선사할 것이라는 것을 알고 있기에 이것은 팬들과 마동석 사이에 신뢰가 형성됐다고 평가하는 것입니다. 이와 관련해 미국 영화 전문 매체 데드라인은
한국 영화 역대 최고 예매 기록이라는 제목의 기사에서 범죄도시4가 개봉 후 흥행 신기록을 세우고 있다는 내용을 보도했습니다. 이 영화에 대해 한국의 재미있고 스타일리시한 경찰 액션 스릴러라고 호평을 아끼지 않았습니다. 데드라인은 액션으로 가득 찬 범죄도시 시리즈의 가장 큰 장점은 악당들이 완전히 소탕될 것이라는 사실을 처음부터 알 수 있다는 점이라고 설명하면서 이 영화는 관객에게 지적인 욕을 하지 않는다. 그런 목적으로 존재하는 것이 아니다. 악당에게 마땅한 처벌이 내려질 것이라는 도덕적 확신이 관객을 안심하게 한다고 전했습니다. 뻔한 것만 같은 이 영화가 해외 시청자들까지 사로잡은 이유가 무엇일까요? 시청자들의 댓글을 보면 알 수 있는데요. 이런 영화가 아무리 많이 나오고 이야기가 진부하다고 욕해도 아무도 신경 쓰지 않아요. 더 가져오세요. 마동석은 한국에서만이 아니라 전 세계에서 유일한 독보적인 캐릭터야. 큰 덩치와 귀여운 표정으로 오히려 남자들을 사로잡고 있어. 덩치, 소녀 감성, 능청스러움을 다 갖춘 현 시대 최고의 맨손 액션 배우. 그는 살벌한 장면에서도 사람들을 웃게 만든다. 걱정도 의심도 필요 없이 믿고 보는 시리즈. 영화를 보는 동안 펀치가 나올 때마다 안정감을 느끼게 됩니다. 가장 과소평가된 배우, 가장 과소평가된 시리즈, 가장 과소평가된 액션. 나는 마동석 영화에서 그가 펀치를 날리는 부분을 가장 좋아합니다. 나는 이 영화에 나오는 모든 악당을 좋아합니다. 그들은 강하고 잔인하고 똑똑합니다. 그리고 그들은 모두 마동석 펀치에 날아갑니다. 온화한 거인이 정의를 이루는 건 누구라도 참을 수 없지라며 극찬을 보냅니다. 마동석은 권투로 다져진 커다란 덩치와는 달리 마음은 한없이 약한 코미디언의 감성을 넘나들며 글로벌 관객들에게도 강렬한 인상을 심어주고 있습니다. 마동석은 지난 5일 어린이날을 맞아 SNS에 내가 어렸을 때라는 영상 하나를 올렸는데요. 영상은 4살 때 어린 시절 귀여운 모습부터 지금 모습은 상상하기 어려운 10대 청소년기를 지나 갑자기 2배가 된 20대 복싱클럽에서의 모습, 그리고 50대가 된 지금까지의 모습이 담겨 있습니다. 해당 게시물에는 수십만 개의 좋아요가 달리며 화제를 모으고 있죠. 팬들은 특히 17살 때의 사진에 주목했는데요. 지금과는 확연히 다른 탄탄한 근육과 날렵한 체형이 돋보이기 때문입니다. 이를 본 네티즌들은 12년 사이에 무슨 일이 벌어진 건가? 난 당신이 태어날 때부터 성인일 줄 알았다. 능청스러운 연기만큼이나 확연히 다른 성장 과정. 17살에 진실의 방으로 간 건가라며 뜨거운 반응이 이어졌습니다. 해외 전문가들은 이 시리즈의 성공 요인에 대해 대중이 기대하는 이미지를 캐릭터에 고스란히 녹여내어 가장 독특한 캐릭터를 만들어낸 똑똑함이라 전합니다. 글로벌 박스오피스 수익 1위를 계속 이어갈 수 있을지 기대하면서 오늘 준비한 소식 마치겠습니다. 여러분의 소중한 의견을 남겨주세요. 바쁘시더라도 구독과 좋아요 부탁드립니다. 지금까지 단골이시였습니다. 시청해주셔서 감사합니다.